పేరేంటి? బాజీ అండి నా పేరు. కొత్తపల్లి ఏంపాడు భూమి ఉంది మాకు. కానీ డబ్బులు కట్టమంటున్నారు కానీ కిస్తీ మాకేం పట్టాలు లేవు, ఒక డ్రిప్ లేదు, ఒక లోన్ లేదు, మాకేం లేవు గవర్నమెంట్ నుంచి వచ్చేది. మాకు ఏదైనా కట్టమనే గుర్తిస్తున్నారు బాగా డబ్బులు. మీరు ఏం కోరుకుంటారు ఇప్పుడు రాష్ట్ర ప్రభుత్వం? ఇప్పుడు రాష్ట్ర ప్రభుత్వానికి మాకు పట్టాలు కావాలా. దేవస్థానం వాళ్ళు ఎటువంటి ఇబ్బందులు పెడుతున్నారు మిమ్మల్ని? బాగా డబ్బులు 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 అని వాళ్ళు అసలు ఊపిరాడకుండా వస్తున్నారు. మీరేమంటారు ఫైనల్గా? మేమంటే నా దగ్గర ఇప్పుడు పంటలు రావట్లేదండి, అసలు దిగుబడి రావట్లేదు, మొక్కజొన్నలు చచ్చిపోతున్నాయి, ఏడుచని చేసాం చచ్చిపోతుంది. ఏదో మొక్కలు పెట్టుకున్నాం, ఆ మొక్కలు ఇప్పుడు దిగుబడి లేదు, ఏం లేదు, అసలు గిట్టుబాటు రేటు లేదు. డబ్బులు కట్టమని వస్తున్నారు, మేము చెప్తున్నాం, వెళ్ళిపోతున్నారు. దేవుడి దయ వల్ల వస్తున్నారు. ఒక్కోసారి మళ్ళీ ఎంతో కొంత కడతానే ఉన్నాం. మీరు ఇప్పుడు ఏమంటారు ఫైనల్గా? మాకు పట్టాలు కావాలా. మాకు రాష్ట్ర ప్రభుత్వాన్ని ఏం కోరుకుంటారు? రాష్ట్ర ప్రభుత్వం నుంచి పట్టాలు కావాలా, మాకు పట్టాలు రావాలా.